বরাক কণ্ঠ মিডিয়ায় আপনাইনতর আরেকটা ডিমান্ড পুরা করলো। আপনাইনতর একটা ডিমান্ড আছিল, এই ডিমান্ডটা খুব বড় আছিল, আর এটা পুরা করতে সময় আমরার অনেক সময় লাগি গেছে। কবে আমরা বরাক কণ্ঠ মিডিয়া শুরু করছি, আর তখন থাকি আমরা চেষ্টা চালাই চালাই আজকে আইয়া এটাত আমরা সফল অইছি। তো আপনারা এখন কইবা, আপনাইনতর ডিমান্ড কিতা আছিল? বেশিরভাগর ডিমান্ড ওটা আছিল যে মহিলা অকলর লাগিয়া একজন মহিলা doctor, gynae doctor coin, মহিলা অকলর লাগি একজন মহিলা গাইনি ডাক্তার। তো আমরা অনেক খুঁজাখুঁজির পরে ম্যাডামর লগে যোগাযোগ করিয়া আমরা ব্যবস্থা করছি। অর্পিতা দেব কইয়া একজন ম্যাডাম আমরা সংগ্রহ করছি। ই ম্যাডাম প্রত্যেক রবিবারে বরাক কণ্ঠ মেডিকেয়ারো উপস্থিত থাকবা। তাইন তেজপুর মেডিকেল কলেজ থাকিয়া ডিগ্রি অর্জন করছইন। তো অনেক ভাইয়াইন আছইন, বিভিন্ন জাগা থাকি আমরারে কল করইন যে আমরা বাইরে থাকি, আমরার মহিলা অকলরে আমরার ইচ্ছা থাকে যে মহিলা ডাক্তারর কাছে পৌঁছাইতাম। তো আপনারা ওরকম একটা সুবিধা যদি করতা তে বেশ ভালা আছিল। তো অনেক কিতা অয়, অনেক গোপন রোগ থাকে, বেটা মানষরও থাকে, বেটি মানষরও থাকে, সব মানুষর মানে গোপন রোগ থাকে। বেটা মানুষ একজনে যদি তার গোপন রোগটা আরকজন বেটি মানষরে কওয়াত যায়, তার লজ্জা লাগবো, কইতে অসুবিধা অইবো। কিন্তু আরকজন পুরুষ মানষরে কইতে ততটুকু লজ্জা করতো নায়। কিন্তু পুরুষ মানুষর তুলনায় মহিলা মানষর লজ্জা একটু বেশি, যার কারণে অনেক পুরুষ ডাক্তারর কাছে গিয়া ইটা কইতা চাইন না। তো মহিলা অকলর লাগিয়া মহিলা ডাক্তার অইলে খুব বেশি ভালা অয়। নিজর মনর কথা, নিজর যা শরীলো অসুবিধা আছে, যাও সমস্যা আছে, আরকজন মহিলার সামনে খুলিয়া কওয়া যায়। যার কারণে আমরা অউ কথা চিন্তা করিয়া আমরা এই ম্যাডামর লগে যোগাযোগ করিয়া আমরা আনছি। আগামী পরশু ম্যাডাম আমরার ওখানো উপস্থিত থাকবা। আগামী পরশু রবিবার পড়ে, রবিবার এদিন প্রথম দিন থাকবো ম্যাডামর। তো ম্যাডাম ওখানো উপস্থিত থাকবা। আপনারা স্ক্রিনো দেওয়া একটা নম্বর দেখতে পাইতরা, অউ নম্বরটা আপনারা নোট করি রাখি দেইন। আর ই বিষয়ে আরও জানার লাগিও নম্বরটা আপনারে সুবিধা অইবো। ই যে নম্বর যেটা আপনে নোট করবা, ইটাতে গিয়া আপনে বাড়িত থাকিয়াও যেন কিতা কিতা আছে, কুন কুন ডাক্তার আছইন, কিবারে কুন ডাক্তার আইন, সব কিছু এই নম্বর থাকি জানতা পারবা। আর এই নম্বরো আপনার আরেকটা সুবিধা আছে, সুবিধাটা অইলো আপনে ঘরো হুতিয়া, ঘরো থাকি বইয়া আপনে টোকন রাখতা পারবা। আপনার সিরিয়াল নম্বর ঘরো থাকি বইয়া জানতা পারবা। আপনার টাইম কুন সময় ইখানো আইয়া উপস্থিত অইছে, ইটাও আপনে জানতা পারবা। যার কারণে এই নম্বরটা আপনারা নোট করি রাখা আপনাইনতর লাগি অনেক জরুরি। আর বেমার আজার ইটা তো কওয়া যায় না, অনেক হয়তো আমরা সুস্থ আছি কইয়া আমি নম্বর নোট করি করতাম কিতা। কালকে আপনার অসুস্থতা অইতে পারে, পরু আপনে অসুস্থ অইতে পারইন, আপনার আত্মীয় কেউ অই দিতে পারে, কেউর প্রয়োজন পড়িতে পারে। যার কারণে যত ভাইয়ে বইনে আমরার ভিডিও দেখরা, আপনারা এই নম্বরটা নোট করি রাখইন, আর নম্বরে যোগাযোগ করিয়া টোকন সংগ্রহ করবা, আর ডাক্তারর বিষয়ে যা কিছু জানার আছে জানবা। আর আমরার এই ভিডিওগুলা অইন্য অইন্য মানুষে জানার লাগিয়া, অইন্য প্রায় আমরা ভিডিও বানাই, শেয়ার করার কথা খুব কম কই। ই ভিডিওটা বিশেষ করি শেয়ার করার লাগি, ওটার লাগি কইয়ার, কারণ আমরার এতদ অঞ্চলো মহিলার লাগিয়া মহিলা ডাক্তার নাই। প্রথম আমরা একটা পদক্ষেপ নিয়া আমরা আনছি। তো আপনারা যদি ভিডিওটা শেয়ার করইন, আরও যারার মানে ই ধরনর অসুবিধা আছে, আরও যারা মানে ইচ্ছুক যারা আছইন যে মহিলা ডাক্তার চাইন, তান তানর কাছে ভিডিওটা পৌঁছিবো, তো তাইন তাইনও মানে একটা সাহায্য পাইবা, আপনারারও সওয়াব অইবো আর সবর ফায়দা অইবো। ধন্যবাদ।